나의 별, 나의 단짝, 지우야. 엄마가 무슨 착한 일을 해서 우리 딸을 선물로 받았는지 생각할 만큼 너는 엄마가 받은 최고의 선물이란다. 엄마 아빠는 너를 만나기 전부터, 아니 너가 태어나기 훨씬 전부터 너를 위해 날마다 기도했어. 엄마 뱃속의 열 달, 그 시간 동안에는 너에게 직접 사랑을 줄 순 없었지만 어디에선가 태어날 너를 위해 온 마음을 다해 기도했었지. 지금은 너랑 날마다 싸우다 사랑하다를 반복하며 지내는 일상이지만 그래도 엄마의 매일매일에 우리 딸 지우가 있어서 얼마나 행복한지 몰라. 엄마의 한숨 섞인 불평이나 아프다는 투정도 흘려듣지 않고 걱정해주고 물어봐주는 지우의 따뜻한 마음이 엄마의 하루에 힘을 주고 위로를 준단다. 엄마가 가는 곳이라면 어디든 같이 다니려고 해서 가끔은 조금 힘들기도 하지만 엄마가 어디를 가자고 하든 신나서 신발부터 신는 엄마의 단짝 너무 든든해. 평생 엄마의 단짝이 되어주라는 건 욕심이겠지? 엄마를 위해 작은 손을 모아 기도해주고 엄마가 피곤하지 않으면 좋겠다고 말하는 지우야. 엄마가 너의 인생의 모든 힘든 일을 처리해주고 어려움을 겪지 않도록 해줄 순 없지만 너가 힘들 때, 너가 기쁠 때 너의 모든 순간에 함께하며 너의 힘이 되어줄게. 그리고 너가 살아갈 세상이 편견에서 벗어나 우리가 특별한 가족이 아니라 평범한 가족임을 자연스럽게 받아들이는 세상이 되도록 작은 힘이지만 노력할게. 그렇게 너의 세상에서 네가 행복하고 건강하게 반짝반짝 빛날 수 있게 항상 응원할게. 너는 엄마에게 세상에서 가장 빛나는 별이자 나의 단짝이고 나의 사랑이니까. 입양은 가족이 되는 또 하나의 방법입니다.